హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ నిహానా రియా అఫీషియల్. సో చిన్నపిల్లలకి దగ్గు జలుబు లాంటివి వస్తుంటాయి కదా, వాటిని ఇంట్లోనే ఎలా తగ్గించాలి హోమ్ రెమెడీ చెప్తున్నాను. ఇక్కడైతే నేను 3 తమలపాకులు, 3 వెల్లుల్లి రిమ్మలు అండ్ 2 కర్పూర బిళ్ళలు అండ్ విక్స్ తీసుకున్నాను. సో అండ్ ఆయిల్, నువ్వుల నూనె అయినా పర్లేదు, లేదంటే ప్యారాషూట్ ఆయిల్ అయినా పర్లేదు. దాన్ని అయితే ఒక చిన్న గిన్నెలో తీసుకొని స్టవ్ పైన పెట్టేసి ఆయిల్ వేడయ్యే వరకు అయితే చూడండి. తర్వాత వెల్లుల్లి ఉంది కదా, సో గార్లిక్ని అయితే కచ్చపచ్చ దంచి అయితే అందులో వేసేయండి. వేసిన తర్వాత దాన్ని బ్రౌన్ కలర్ వచ్చే వరకు అయితే వెయిట్ చేయండి. తర్వాత వాటిని అయితే పక్కన పెట్టేసుకొని కర్పూర బిళ్ళలు అయితే పొడి చేసి అందులో వేసేయండి. అండ్ మళ్ళీ చెప్తున్నాను, గ్యాస్ ఆఫ్ చేసిన తర్వాత ఇది కర్పూర బిళ్ళలు అనేది వేయండి, లేదంటే గ్యాస్ పైన ఉన్నప్పుడు వేస్తే మంట ఫేస్కి వచ్చేస్తుంది. సో అందుకని చెప్తున్నాను. అండ్ ఆయిల్ మాత్రం అది కొంచెం గోరువెచ్చగా ఉన్నప్పుడు లీవ్స్ పైన అయితే మొత్తం తమలపాకుల పైన అప్లై చేయండి. తర్వాత విక్స్ షాప్లలో దొరుకుతుంది, బేబీ విక్స్. సో అదైతే నేను ఇక్కడ నెక్స్ట్ అది అప్లై చేసి మనం పెనం పైన పెట్టి అయితే వెయిట్ చేసుకోవాలి. ఇది 99% వర్క్ చేస్తుందండి. 1 డేలోనే రిజల్ట్ తెలుస్తుంది. 1 డేలో మీకు అవ్వకపోతే ఇంకొక రోజు అయితే ట్రై చేయండి, ఖచ్చితంగా రిజల్ట్ అనేది ఉంటుంది. సో సిరప్లు వాటికన్నా ఇది బెస్ట్ కదా హోమ్ రెమెడీ. అండ్ ఇక్కడ చూడండి, నేనైతే పెనం పైన ఆకులు పెట్టుకున్నాను అండ్ చిన్న చిన్న బబుల్స్ లాగా ఫామ్ అవుతుంది. ఇక్కడ నేను జూమ్ పిక్ చూపిస్తున్నాను చూడండి. సో ఇలా బబుల్స్ రాగానే ఒక 3 సెకండ్స్ ఉంటే సరిపోతుందండి. మళ్ళీ ఎమ్మటే తీసేసేయండి, లేదంటే ఆకులు మాడిపోతాయి. సో వాటిని పిల్లల హెడ్ పైన అండ్ బ్యాక్ సైడ్ వీపు పైన అండ్ ముందు చెస్ట్ పైన పెట్టండి పడుకున్నాక వాళ్ళు. సో మార్నింగ్ వరకు అయితే మీకు ఖచ్చితంగా రిజల్ట్ తెలుస్తుంది. కొత్తగా మన ఛానల్ ఎవరైనా చూస్తున్న వాళ్ళు ఉంటే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ గైస్ ఫర్ మోర్ వీడియోస్.